Hi guys, welcome to new video. Present in Secunderabad later. Secunderabad. Present Secunderabad later. Veg biryani. Hi guys, ఈరోజు అయితే నేను ఏపీ సికింద్రాబాద్ స్టేషన్లో అయితే ఉన్నాను, 6th ప్లాట్ఫామ్లో. ప్రజెంట్ అయితే కేరళకి అయితే వెళ్తున్నాను శివై ఎక్స్ప్రెస్లో. ఎర్నాకుళం జంక్షన్ దాకా, ఎర్నాకుళం జంక్షన్ నుంచి అత్తిరపల్లి నుంచి మున్నార్ నుంచి అలపి నుంచి వర్కల నుంచి డైరెక్ట్ మళ్ళీ ఎర్నాకుళం ట్రైన్. వర్కల నుంచి కూడా ఉంది కానీ నేను ఆప్ట్ అయితే చేయలేదు. అయితే శివై ఎక్స్ప్రెస్ అయితే B4 అయితే తీసుకున్నాను, AC 3 టైర్. నాకు ఇది అప్రాక్సిమేట్గా తత్కాల్ టికెట్ అయితే నాకు డైనామిక్ ప్రైస్ 2700 అయితే పడ్డది. రిటర్న్ అయితే స్లీపర్ అయితే బుక్ చేసుకున్నాను. సో చూద్దాం. సికింద్రాబాద్ స్టేషన్కి అయితే వచ్చాను. ట్రైన్ అయితే బాగానే ఉంది, రెగ్యులర్ ట్రైనే. ఈరోజు ఫ్రైడే కాబట్టి అయ్యప్ప స్వాముల కోసం స్పెషల్ ట్రైన్ అయితే చేశారు. దానికి టికెట్ ఇంకా హైలో ఉంది, తత్కాల్ అయితే అవైలబుల్ లేదు. ముందు బుక్ చేసినప్పుడు ఉందే కానీ ప్రైస్ కొంచెం హైలో ఉంది. సో ఫస్ట్ స్లీపర్ అనుకున్నాను కానీ ఏసీకి మళ్ళీ షిఫ్ట్ అయ్యాను. ప్రజెంట్ అయితే స్టేషన్కి వచ్చేసాను. నా లగేజ్ అయితే పెట్టేశాను. ఇందాక చూపించాను కదా, ఒక ట్రాలీ, ల్యాప్టాప్ బ్యాగ్, బిర్యానీ ప్యాకెట్. ఇది కథ. చూద్దాము. ట్రైన్ అయితే 24 hours జర్నీ. తెలంగాణ, ఆంధ్రప్రదేశ్, తమిళనాడు, కేరళ 4 స్టేట్స్ అయితే టచ్ చేస్తుంది. ఇది మన ట్రైన్ B4 సికింద్రాబాద్ టు తిరువనంతపురం. ట్రైన్ అయితే స్టార్ట్ అయింది. రైట్ టైంకి అయితే స్టార్ట్ అయింది. ఏం లేదు మనమైతే గుంటూరు జంక్షన్ అయితే వచ్చాం. ట్రైన్ అయితే ఎక్కడైతే ఆగింది. ప్రజెంట్ అయితే గూడూరు జంక్షన్కి అయితే వచ్చాం మనం. ఏసీ అయితే కొంచెం అయితే చల్లగానే ఉంది. చూద్దాం ఏమవుతుందో. 12:20కి అయితే ఎర్నాకుళం అయితే రీచ్ అయిపోతాను. అక్కడి నుంచి అథిరపల్లి వాటర్ఫాల్స్కి అయితే వెళ్తాను. 67 kilometers అయితే ఉంటుంది. ప్రజెంట్ అయితే వేణుగుంటలో అయితే ఉన్నాం మనం. 12 అయితే అవుతుంది టైం. ట్రైన్ అయితే ఆగింది వేణుగుంట జంక్షన్. అంటే తిరుపతికి ఒక స్టాప్ ముందు. తిరుపతి కూడా టచ్ అవుతుంది. కోయంబత్తూరుకి అయితే మనం 7కి అయితే రీచ్ అవ్వాలి. చూడాలి ఏమవుతుందో. ప్రజెంట్ అయితే కోయంబత్తూరుకి అయితే రీచ్ అయ్యాము. ఇదే తమిళనాడులో లాస్ట్ స్టాప్ కోయంబత్తూరు. మన వెనకాల ఎర్నాకుళం ఎక్స్ప్రెస్. ఇంకా టైం ప్రజెంట్ అయితే టైం అయితే 8 అయితే అయింది. 1 hour డిలే అయితే ఉంది ట్రైన్. ఇంకా 4 hours అయితే పడుతుంది టైం. చూద్దాము ఎన్ని గంటలకు రీచ్ అవుతాము. కవర్ అయితే చేయలేదు, నైట్ కవర్ చేస్తాను అనుకున్నాను స్పీడ్. ఇది కథ. బ్రేక్ఫాస్ట్ చేయాలి, ఫ్రెష్ అవ్వాలి. బ్రష్ కూడా చేయలేదు. ఎర్నాకుళం రీచ్ లేట్గా అయితే అక్కడే లంచ్ చేసేయాలి. ఇంకా స్టేషన్లోనే లంచ్ చేసేసి ఇంకా డైరెక్ట్ అథిరపల్లి వాటర్ఫాల్స్ చెప్పి అక్కడే స్టే. ఈరోజు చూడాలి అక్కడ దగ్గరలో ఏ స్టే బాగుందో. ఆ స్టే డీటెయిల్స్ కూడా పెడతాను మీకు, లింక్ కూడా. ప్రజెంట్ అయితే పాల్ఘాట్ అయితే వచ్చాము. కేరళలో ఫస్ట్ స్టేషన్ ఇది పాల్ఘాట్. నైన్ ఎయిట్. ప్రజెంట్ అయితే ఎర్నాకుళం టౌన్కి అయితే వచ్చాం, రీచ్ అయ్యాం. ఎయిట్ ప్రెమిసెస్, ట్యాక్సీ స్టాండ్. ఇక్కడ నుంచి అథిరపల్లి ఎట్లా వెళ్ళాలో చూస్తున్నాను. బస్సెస్ అయితే ఉంటాయి. ప్రజెంట్ అయితే మనం
అయితే అథిరాపల్లి వాటర్ ఫాల్స్ అయితే వచ్చాం. చూద్దాం అయితే ఎట్లా ఉంటుందో. టికెట్ అయితే దొరకలేదు. 5కి అయితే క్లోజ్. టైం అయితే 5:28 అవుతుంది. సో మిస్ అయితే అయిపోయాం. మీకైతే ఇప్పుడైతే వ్యూ అయితే చూపిస్తాను. ఆ, కింద నుంచి అయితే ఇలా అయితే వే ఉంది. కిందకి వెహికల్స్ వెళ్ళచ్చు. అలా అక్కడ దాకా అయితే రీచ్ అవ్వచ్చు. బస్ టైమింగ్స్ ఇప్పుడు మనం అయితే అథిరాపల్లి బ్రిడ్జ్ అదే వాటర్ ఫాల్స్ పడుతుంది కదా, దాని కింద నుంచి అయితే వస్తున్నాం మనం. ఇలా అయితే వచ్చాము. ఇది బ్రిడ్జ్ హిల్ పైనుంచి పడే వాటర్ అయితే ఇక్కడ కిందకైతే రీచ్ అవుతాయి. ఇది రివర్ అయితే ఫ్లో అవుతుంది. చల్లకుడి రివర్ అంటారు దీన్ని. మనకు వచ్చే వాటర్ అంటే ఇక్కడ నుంచే వస్తుంది. జస్ట్ ఇది ఒక్క వ్యూ అయితే దొరికింది మనకి. వాటర్ ఫాల్కి వెళ్ళే అంత లక్ అయితే లేదు. 5కి క్లోజ్ అయిపోయింది. జస్ట్ 15 minutes అయితే లేట్ అయింది. ట్రాఫిక్ వర్షం పడ్డది మధ్యలో. వ్యూ చూసుంటారు కదా. ఇప్పుడు ప్రజెంట్ అయితే ఇదైతే చూసేసుకొని నేనైతే ఒక హోటల్ అయితే తీసుకున్నాను. రూమ్ మష్రూమ్ హట్ రిసార్ట్ అని ఇక్కడ దగ్గరలోనే. అథిరాపల్లి ఇందాక వాటర్ ఫాల్స్ ఉన్నాయి కదా, అక్కడ నుంచి ఒక 7 kilometers అయితే ఉంటుంది. అది ప్రజెంట్ ఇది వచ్చి వాటర్ పార్క్. అథిరాపల్లి దగ్గర స్నో వరల్డ్, స్నో స్టామ్, ఇంకా ఏదో స్టామ్ సిల్వర్ స్టామ్ అని ఉంది. మార్నింగ్ అయితే ఓపెన్ అవుతుంది. ఇప్పుడైతే క్లోజ్. మన దగ్గర స్నో పార్క్, వాటర్ వరల్డ్, వాటర్ పార్క్స్ ఇవి ఉంటాయి కదా, సేమ్ అదే. ఫేస్ మాస్క్, సమ్ చిన్న రైడ్స్ ఉన్నాయి. వాటర్ రైడ్స్ కూడా ఉన్నాయి లోపల. చూద్దాం. ప్రజెంట్ అయితే మష్రూమ్ హోటల్కి అయితే వచ్చాము. మష్రూమ్ హట్ రిసార్ట్ చూడొచ్చు. కొంచెం నీట్గానే ఉంది. చెక్ ఇన్ అయితే చేద్దాం. ప్రజెంట్ ఇది వచ్చి నాకు 3,300 అయితే పడుతుంది. పెద్ద ఉండొచ్చు. చూద్దాం. ఇది అయితే రూమ్, ఒక బెడ్, టవల్, ఇది వాష్రూమ్, ఇది మిర్రర్, ఆ కెమెరా బ్యాగ్, ఇది మన లగేజ్. బెడ్ అయితే కంఫర్ట్గానే ఉంది. 3,300 అయితే పడ్డది ఈ రిసార్ట్కి. మష్రూమ్ హట్ రిసార్ట్ 1 రూమ్కి. ఆ గోడలో 3,390 ఉంది. 90 రూపీస్ డిస్కౌంట్. 3,380 పడ్డది. రేపు ఇక్కడ నుంచి మార్నింగ్ 7కి మొన్న స్టార్ట్ అయిపోతాం. సండే కాబట్టి ట్రాఫిక్. చూద్దాం ఏమవుతుందో. హాయ్ గైస్, వెల్కమ్ టు న్యూ వీడియో. ప్రజెంట్ అయితే ఈరోజు అయితే మష్రూమ్ హట్ రిసార్ట్ అయితే ఉన్నాం. ఆయన కదా చూడొచ్చు. ఫ్రెష్ అయిపోయాను. మొన్నకైతే స్టార్ట్ అయిపోతాను అథిరాపల్లి స్టే నుంచి. ఇది అయితే వ్యూ బయట నుంచి అయితే బాగానే ఉంది. అండ్ బ్యాక్ వ్యూ అయితే చూపిస్తాను. మొత్తం ఫారెస్ట్. అథిరాపల్లి అంతా ఫారెస్ట్ రిజర్వ్లోకి వస్తుంది.
ఇక్కడ మనకి ఫారెస్ట్ పోలీసులు కూడా కనిపిస్తారు అతిరాపల్లి వాటర్ ఫాల్స్లో. అక్కడైతే ఏమైతే లేదు, మష్రూమ్స్ అయితే అక్కడ ఉన్నాయి, చిన్న చిన్న మష్రూమ్స్. ఇంకా ప్లాస్టిక్ సిమెంట్తో చేసినాయి. అటు కూడా వెళ్దాం. రూమ్తో అయితే చూపించాను కదా నిన్న, ఇది జస్ట్ మార్నింగ్ వ్యూ. డిన్నర్ ఇంక్లూడెడ్, బ్రేక్ఫాస్ట్ ఇంక్లూడెడ్ ఇందులోనే. ఇది అయితే చిన్న మష్రూమ్ డిజైన్, మష్రూమ్ హట్ కూడా. ఇక్కడ చిన్న జనరేటర్, పవర్ బ్యాకప్. అది వచ్చి మన రూమ్. ఇది ఆఫీస్, చెక్ ఇన్ చేసే ఆఫీస్. ప్రజెంట్ అయితే మున్నార్ వెళ్తాం. అక్కడ కుండవల్ల లేక్, మెట్టుపట్టి డ్యామ్ అన్నీ కవర్ చేసి జిప్ లైన్ అయితే ట్రై చేయాలి ఈరోజు. మ్యాక్సిమం చూడాలి. ఆ ప్లేస్ ఎక్కడ ఉందో కూడా తెలీదు. నేనైతే వైనాడ్లో చేశాను లాస్ట్ టైం. ఆ వీలు అయితే ఇప్పుడు పెడతాను మీకు. జస్ట్ నేను మొత్తం ఫోన్లో అయితే రికార్డ్ చేశాను, కాకపోతే ఆ ఫోన్ అయితే పోయింది. అదొక డిసడ్వాంటేజ్ అయింది ఆ వీలు. ప్రజెంట్ అయితే ఇది మున్నార్లో అయినా కవర్ చేయాలి మొత్తం వ్యూ. టీ ప్లాంటేషన్స్ మీదే వైనాడ్లో కూడా చేసింది.